चित्तूर नगर में बीवी रेड्डी कॉलनी जगह भारी चोरी केस चित्तूर पुलिस छेदिंचारु गत ने 29वा तेदी बाधि बद्री नारायण फिर्याद मेरे को केस नमोदु वन टन प्रत्येक टीमलुगा एर्पड़ी 7 रोजुल्लो इरुवुरु अंतर्राष्ट्र नेरस्तुलतो पाटु 3 कोट्ल पैबड़ी बंगारु वज्राल आभरणालनु स्वाधीनं चेसुकुन्नट्लु चित्तूर जिल्ला एसपी सेंथिल कुमार वेल्लडिंचारु। श्री बद्रीनारायण गारु इंट्लो 28 तारीख नाइट अंटे इंटरव्यूइंग नाइट आफ 28 अंड 29th अदि वच्चेसी ओक ड्यूप्लेक्स हाउस ओक कांपौंड ओक पेद्द कांपौंड दांट्लो वच्चेसी आफीस बिल्डिंग सेपरेट गा तर्वात रेसिडेंशियल कांप्लेक्स सेपरेट गा उंटुंदि। अक्कड फस्ट फ्लोर लो उन्न बेड्रूम लो पेट्टिन वस्तुवुलु बंगार आभरण तरह वज्र आभरण इंका कुछ कैश चोरी आई अने विधा वाल गुर्त जी गुर्ति 29 उदय वंटन पोली स्टेशन कंप्लें जी दाटो लास् आफ प्रापर्टी चूस्ते आलमोस्ट अरउंड 3 crore रूपी वर्त प्रापर्टी वे लास् आईने विधा वो पोली स्टेशन कंप्लें जरिए कंप्लेंट इच्चिन वेंटने इमीडियट इदी चाला मेजर हाउस ब्रेकिंग अफेंस काबट्टी प्रत्येक बृंदाल अंता मेमु अरेंज चेयडम जरिगिंदी। चित्तूर सब डिविजनल पोलीस आफीसर सुधाकर रेड्डी तर्वात वन टाउन पोलीस इंस्पेक्टर वच्चेसी कोरोना वल्ल ट्रीटमेंट उन्नारु काबट्टी 2 town इंस्पेक्टर आयन आध्वर्यंलो तर्वात सीसीएस इंस्पेक्टर रमेश वाळ्ळ आध्वर्यंलो कूडा इन्वेस्टिगेशन अंता मेमु मोदलु पेट्टामु। ఆ ఇన్వెస్టిగేషన్ భాగంగా మాకు కొన్ని క్లూస్ వచ్చాయి। ఆ క్లూస్ ని బేస్ చేసుకొని ఈ రోజు ఉదయం వెహికల్ చెకింగ్ చేసినప్పుడు చిత్తూరు ఔట్స్కర్ట్స్ లో ముద్దాయిని మేము పట్టుకోవడం జరిగింది। వాళ్ళు యూజ్ చేసిన 2-wheeler కూడా మేము పట్టుకున్నాము। తర్వాత 3.04 crores విలువ కలిగిన ఎంటైర్ స్టోలన్ ప్రాపర్టీ జ్యువెలరీ మరియు క్యాష్ अंत मेम इंटाक्ट रिकवरी चेयर जी दींट मेन चूसते अफेंस मन की रिपोर्ट आने वे 29 उदय रिपोर्ट आई वितिन 7 days मेमु वीडियो पट्टुकोनी इंत मेजर अफेंस मेमु डिटेक्ट जी वाल दी प्रॉपर्टी अंत मेम रिकवर चेयर जी। सो दींट मेन मन चूस मुद्दाईल एवरंटे कर्री सतीश अलय सत्यबाबू इतने वयस वे 37 संवस तंत्री वे अपाराव इतन नेटिव आफ् गाजुवाका आफ् विशाखपट्नम ईज नोटोरियस एमओ अफंडर इतन इतने मीद राष्ट्र व्याप्त मतवन पक्न राष्ट्र अंत कल डबकि पैन अफेंसेस इतने मीद उन्नाई। सो इतने वे नोटोरियस अफेंडर ईवन मन राष्ट्र में चूस्ते श्रीकाकुलम जिले विजयनगर में विशाखपट्नम काकीनाडा नेल्लूर तर्वाता तेलंगाना वे हैदराबाद सिटी सूर्यरावपेट बैंगलूर इंका चेन्नई कोई केसेस उन्नाई। टोटल इतने पैन वे सुमार 70 केसेस पैन उन्नाई। इज़ अ नोटोरियस क्रिमिनल। सो इतने असोसिएट वे नरेंद्र नायक इतन चूसेटपू द नेटिव आफ् नलगొండ कदा या नलगొండ जिल्ला की चंदनवा इतन मीद 14 cases उन्नाई। चिलकलूरिपेट इब्राहीमपट्नम तरवा सरूर नगर नेरडिमिट्ल तरवा बंजारा हिल्स देवरकोंडा तमिलनाडु राष्ट्र चेन्नई चूस 2 cases उन्नाई। सो वीलू एला अफेंसारे వీళ్ళేం చేస్తారంటే ఎక్కడైనా పోస్ట్ లొకాలిటీస్ ఉన్నట్లయితే అలాంటి పోస్ట్ లొకాలిటీస్ లో హౌసెస్ అంతా కూడా వీళ్ళు రెక్కి చేస్తారు। ఆ విధంగా బీవీ రెడ్డి కాలనీలో ఉన్న ఈ హౌస్ మీద కూడా వాళ్ళు రెక్కి చేస్తారు। రెక్కి చేసి ఈ సెకండ్ ఫ్లోర్ కి వచ్చేసి వీళ్ళు ఈ కాంపౌండ్ వాల్ నుంచి పైకి ఎక్కుతారు। ఎస్పెషల్లీ హౌసెస్ కన్స్ట్రక్షన్ ని చూసేటప్పుడు డిజైన్ కోసం ఈ ఫస్ట్ ఫ్లోర్ లో మీకు ఇది ఉంటది స్లాంటింగ్ గా వచ్చేసి రూఫ్ ఉంటుంది డిజైనర్ రూఫ్ ఉంటుంది। ఆ రూఫ్ ని పట్టుకొని పైకి ఎక్కుతారు। ఎక్కి డైరెక్ట్ గా వచ్చేసి వీళ్ళు ఈ బాల్కనీకి వెళ్ళిపోతారు।
ఫస్ట్ ఫ్లోర్ బాల్కనీకి వెళ్ళి ఆ బాల్కనీలో ఉన్న విండోస్ ఉంది కదా విండోస్ ను చేసి కొద్దిగా యూజింగ్ సమ్ షార్ప్ ఆబ్జెక్ట్ చేసుకొని దాన్ని కొద్దిగా గ్యాప్ క్రియేట్ చేసి చేతి లోపల దూర్చి ఇది ఉంది కదా మెయిన్ డోర్ లాక్ ఉంది కదా లాక్ లోపల వచ్చేసి వితౌట్ కీ కీతో లాక్ చేయకపోయి ఉన్నట్లయితే ఆ లాచ్ ను వచ్చేసి రిమూవ్ చేసేస్తారు రిమూవ్ చేసి మెయిన్ డోర్ ద్వారానే లోపల పోతారు ఇప్పుడు వీళ్ళకి అవగాహన ఉంది వీళ్ళు ఇప్పుడు ఓపెన్ చేసిన వాళ్ళు చూసేటప్పుడు ఇన్మేట్స్ ఉన్నారు ఇంట్లో కానీ వాళ్ళు గ్రౌండ్ ఫ్లోర్లో పడుకుంటున్నారు హస్బెండ్ వైఫ్ సో ఈ ఈ ఫస్ట్ ఫ్లోర్లో వచ్చేసి ఎవరు లేరు వాళ్ళు డైరెక్ట్గా అక్కడ బెడ్రూమ్కి వెళ్ళి అక్కడంతా కూడా వెతికి అక్కడ ఉన్న ఈ వాల్యుబుల్ ఐటమ్స్ అంతా కూడా దొంగలించుకొని మళ్ళీ బయట వచ్చి యాజ్ ఇట్ ఈస్ డోర్ ఉన్నది ఉన్నట్టు లాక్ చేస్తారు నెక్స్ట్ వీళ్ళు ఏం చేస్తారంటే ప్రాపర్గా హౌస్ అంతా కూడా రెక్కి చేసి ఆ హౌస్ వచ్చేసి ఇట్ ఈస్ అందర్ సీసీటీవీ కెమెరా సర్వైలెన్స్ ఓకే సో వీళ్ళు ఏం చేస్తారంటే ఆ సీసీ కెమెరా కంట్రోల్ రూమ్ వచ్చేసి వాళ్ళ ఆఫీస్లో ఉంది అక్కడ కూడా వెళ్ళి ఏం చేస్తారంటే ఆఫీస్ రూమ్లో ఉన్న ఆ సీసీ కెమెరా డీబీఆర్ని కూడా వచ్చేసి వీళ్ళు డిస్కనెక్ట్ చేసి దాన్ని కూడా వీళ్ళు తీసుకెళ్ళిపోవడం జరిగింది దాన్ని కూడా వాళ్ళు డిస్పోజ్ చేసేస్తారు సో చాలా జాగ్రత్తగా ప్లాన్ చేసి వీళ్ళు సీసీ కెమెరా ఫుటేజ్ కూడా లేకుండా చేయలేనే విధంగా వాళ్ళు చేయడం జరిగింది ఆయన కూడా మనం చిత్తూరు డిస్ట్రిక్ట్ వ్యాప్తంగా వచ్చేసి సీసీ కెమెరా డ్రైవ్ కొన్ని నెలలుగా మనం చేస్తున్నాము ఆ విధంగా టౌన్లో మాత్రం చూసేటప్పుడు ఇప్పటి వరకు ఆల్మోస్ట్ ఒక 5000 కెమెరాకు పైన మేము ఇన్స్టలేషన్ చేయడం జరిగింది ట్రాఫిక్ పాయింట్ కానివ్వండి హౌసెస్ కానివ్వండి రెసిడెన్షియల్ కాలనీస్ కానివ్వండి లేకపోతే బిజినెస్ ఎస్టాబ్లిష్మెంట్స్లో కూడా దాంట్లో ఉన్న సీసీ కెమెరా ఆధారంగా మాకు కొన్ని క్లూస్ దొరికినాయి ఆ క్లూస్ని అంతా కూడా మేము ప్రాపర్గా వర్కౌట్ చేయడం జరిగింది ఎంఓ క్రిమినల్స్ అంతా కూడా ఎగ్జామిన్ చేయడం జరిగింది ఆ విధంగా ఎగ్జామిన్ చేసి వీళ్ళ మీద మాకు అనుమానం వచ్చి వీళ్ళు సంబంధించి టోటల్గా డీటెయిల్గా మేము ఇన్వెస్టిగేషన్ అంతా కూడా చేసి వితిన్ అ వీక్ టైంలో ఈ కేసును వచ్చేసి మేము సేధించడం జరిగింది దీంట్లో మెయిన్గా ఏంటంటే ఎలా మనకి ప్రాపర్టీ ఇంటాక్ట్ దొరికిందంటే వితౌట్ ఎనీ కైండ్ ఆఫ్ లాస్ అంటే ఇన్ నో టైం వాళ్ళకి టైం ఇవ్వకుండా ఇమ్మీడియట్గా మేము వెళ్ళి ఈ అఫెండర్స్ని పట్టుకున్నాము కాబట్టి ఆ ప్రాపర్టీస్ కూడా వాళ్ళు కన్వర్ట్ చేయకుండా లేకపోతే ఏదైనా వేరేనా విధంగా డిస్పోజ్ చేసి చేయకుండా ఇంటాక్ట్గా మేము కేసు అంతా కూడా రికవర్ చేయడం కూడా జరిగింది వీళ్ళని ఇంట్రాగేషన్ చేసినప్పుడు ఇంతకుముందు బీవీరెడ్డి కాలనీలోనే ఇంకొక అఫెన్స్ కూడా జరిగింది ఆ అఫెన్స్లో కూడా వీళ్ళు పాత్ర ఉన్నట్టు మాకు తెలిసింది ఆ కేసులో అబ్స్కాండింగ్ ముద్దాయిలుగా ఉన్నారని మేము ఇంతకుముందే గుర్తించాము దాంట్లో కూడా వీళ్ళు పాత్ర ఉందని మాకు తెలిసింది ఆ కేసు సంబంధించి కూడా కొంత ప్రాపర్టీ వీళ్ళ దగ్గర నుంచి మేము రికవరీ చేయడం కూడా జరిగింది తర్వాత వీళ్ళకి వీళ్ళ మీద మన రాష్ట్ర వ్యాప్తంగా కూడా చూసేటప్పుడు కొన్ని చోట్ల నాన్ వేలబుల్ వారెంట్స్ కూడా పెండింగ్ ఉన్నాయి ఆ డీటెయిల్స్ అంతా కూడా మేము ఆ జిల్లా అధికారులకి షేర్ చేసుకున్నాము మెయిన్గా ఇలాంటి అఫెన్స్ జరిగేటప్పుడు ఒకటి మేము చెప్పదలుచుకున్న విషయం ఏంటంటే పబ్లిక్కి ఈ అఫెన్స్ జరగకుండా ఉండాలంటే ఒకటి ఇలాంటి విలువ కలిగిన చాలా విలువ కలిగిన ఆస్తులంతా కూడా ఇంట్లో పెట్టుకోకుండా బ్యాంక్ లాకర్లో పెట్టుకోవాలనేది ఒకటి సెకండ్ వచ్చేసి సీసీ కెమెరాస్ ప్రాపర్గా సీసీ కెమెరాస్ అరేంజ్ చేసుకోవాలి ఎస్పెషలీ రెసిడెన్షియల్ కాలనీస్లో ఇంపార్టెంట్ ప్లేసెస్ అంతా కూడా సీసీ కెమెరాస్ పెట్టుకోవాలి ఆ సీసీ కెమెరాస్ కూడా చూసేటప్పుడు డీవీఆర్ రూమంలో ఇక్కడ లేకుండా ఏదైనా మనకి క్లౌడ్ బేస్డ్ ఉన్నట్టు అయితే అక్కడ లోకల్లీ ఎవరైనా డీవీఆర్ని డ్యామేజ్ చేసినా కూడా మనకి ఫుటేజ్ అనేది ఉంటుంది నెక్స్ట్ పోలీస్ డిపార్ట్మెంట్ తరఫులో ఈ సీసీ కెమెరా ఇన్స్టలేషన్ డ్రైవ్ కూడా మేము చాలా వరకు చేపడతా ఉన్నాము దానికి కూడా పబ్లిక్ దగ్గర నుంచి కోఆపరేషన్ కావాలని కూడా మేము కోరుకుంటున్నాము తర్వాత ఈ కేసులో రిసీవర్ ఉమారాచార్య అనే రిసీవర్ ఇతను వచ్చేసి మనకి